여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 39번을 빠르게 정리해 볼게요. 우리의 뇌는 끊임없이 해결해 가고 있습니다. 문제들을. 요거는 매번 또는 할 때마다예요. 우리가 배울 때마다 또는 기억할 때마다 혹은 이해할 때마다. make sense of는 이해하다예요. 무언가를. 다시 한번요. 우리가 무언가를 배우거나 무언가를 기억하거나 무언가를 이해할 때마다 우리는 문제를 해결합니다. 여러분, 이 문장은 해석을 조금 주의를 기울이셔야 돼요. 몇몇 심리학자들은 규정을 했어요. 됐나요? A as B. 그래서 모든 유아의 언어 학습을 문제를 해결해 나가는 것으로 규정을 했대요. 그리고 확대시켜 나갔어요. 누구에게까지? 어린이에게까지. 됐죠? 그러한 과학적 절차. 이거를 뭐라고 하냐면 언어를 학습해가는 절차라고 보시면 돼요. 그죠? 어린이들에게는 그러한 과학적 절차를 실험을 통한 학습 혹은 가설을 검증해 나가는 것으로 확대시켜 나갔다는 거예요. 됐나요? 일부의 심리학자들은 규정을 해왔습니다. 모든 유아의 언어 학습을 문제를 해결해 나가는 것으로 규정을 해왔고요. 이제 좀 더 이제 유아가 자라서 어린이가 되잖아요. 그래서 to children 어린이에게까지 이러한 내용을 확장해 나간 거예요. 그러한 과학적 절차, 즉 언어를 배워가는 그 절차들을 실험에 의한 학습 혹은 가설을 검증해 나가는 것이라고 규정을 해왔다라는 것입니다. 성인들은 거의 설명하지 않아요. 의미를, 새로운 단어의 의미를 어린이에게 무엇은 뭐뭐는 말할 것도 없이 어떻게 문법적 규칙이 작동하는지는 말할 것도 없이 아이들에게, 어린이들에게 성인들은 새로운 단어의 의미를 거의 설명하지 않습니다. 대신에 어른들은 사용한다는 거예요. 단어를 혹은 규칙을 대화 속에서. 그리고 여기 잘 보세요. 이 it 진목적어 가목적어예요. 그래서 맡깁니다. 뭐 해석을 하지 않아요. 이것은 이거죠. 이 뒷부분 전체예요. 이해하는 것을 어린이에게 맡깁니다. 남겨둡니다. 그다음에 이해하다. 무엇이 진행되어져 가고 있는지를 이해하는 것을 어린이에게 맡깁니다. 여기서 이제 무엇이 진행되어 가겠어요? 대화 속에서 무엇이 진행되어 간다라는 것은 그렇죠. 대화의 어떤 맥락, 무슨 일이 대화 속에서 일어나고 있는지 됐나요? 그래서 무슨 말이 진행되어 가고 있는지를 이해하는 것을 어린이들에게 맡긴다라는 것이죠. 다시 한번 정리해 볼게요. 대신에 성인들은 사용합니다. 대화 속에서 단어를 사용하거나 혹은 대화 속에서 규칙을 사용해요. 그리고 맡겨둡니다. 이거요. 뭐죠? 이해하는 것을. 무슨 의미인지를 이해하는 것을 어린이들에게 맡겨둡니다. 정리되시죠? in order는 생략이 가능해요. 이걸 so as to, in order to는 부사적 용법의 목적이라고 해석을 합니다. 하기 위해서, 언어를 배우기 위해서는 이건 in order는 생략해도 됩니다. 언어를 배우기 위해서는 유아는 반드시 해야만 합니다. 이해를 해야만 합니다. 맥락을. 이제 in which가 맥락에 대해서 보충 설명하죠. 언어가 발생하는 맥락을. 정리되죠? 우리 모두는 미안해요. 요거 확인해야 되죠? 즉, 문제는 반드시 해결되어져야 된다. 즉, 언어가 발생하는 그 맥락을 이해했다라는 의미는 문제가 해결되어져야 된다라는 것을 의미하는 거잖아요. 우리 모두는 해결해 오고 있습니다. 문제를. 이러한 종류의 문제들을 해결해 오고 있는 중입니다. 어린 시절 이후로. 주로 인식 없이. 어떤 인식이에요?
우리가 하고 있는 건데 무엇을 우리가 해오고 있는지에 대한 인식 없이 주로 어린 시절 이후로 이러한 종류의 문제들을 해결해 오고 있는 것이에요. 이 지문은요, 처음부터 끝까지 한 5번 정도를 계속해서 반복해서 읽으신 다음에 전체적인 맥락, 흐름을 다 외우셔야 돼요. 그리고 나서 영문을 하나씩 하나씩 대입을 해 나가면서 전체적인 맥락을 다 잡으시고, 그다음에 형광펜으로 칠한 이 중요한 부분들을 점검을 하시면 문법성 판단까지 잘 푸실 수 있을 거라고 생각합니다. 시청해 주셔서 감사합니다.